สวัสดีค่ะ สวัสดีคุณพ่อคุณแม่ สวัสดีพี่ๆ น้อง FC ที่น่ารักทุกท่านนะคะ วันนี้นะคะ เออ ประมาณนั้นแหละ วันนี้พ่อควาญแม่ควาญก็พาคุณพ่อคุณแม่พี่ๆ น้อง FC ที่น่ารักทุกท่านนะคะ มาเยี่ยมน้องช้างคลอดใหม่นะคะ ลูกของคุณแม่เมย์นะคะ คุณแม่เมย์ ก็ขอบพระคุณผู้ใหญ่ใจดี ผู้ใหญ่ใจบุญนะคะ ที่มอบคะแนนนะคะ ให้แม่ควาญพ่อควาญซื้อหัวปลีนะคะ หัวปลีมาให้นะคะ น้องก็ทานไปแล้วนะคะ แล้วก็ขอบพระคุณนะคะ ขอบพระคุณพี่นุชนะคะ ที่มอบคะแนนมาผูกแขนน้องช้างด้วยนะคะ 500 คะแนน ขอบพระคุณมากๆ เลยนะคะ ก็พาคุณพ่อคุณแม่พี่ๆ น้องๆ FC ที่น่ารักทุกท่านมาชมเจ้าตัวเล็กกันค่ะ ป้าย เพราะเขาสิซื้อเลข 99 ตกป้ายเลยครับ ป้ายไล่เขาเลย บ่ เพราะว่าอันที่เอาไปวางมันเป็นยางกระทบเลย 99 ตัวช้างสองตัวเนาะ 99 ไปแล้ว พ่อควาญไปหาเจ้าแล้ว แล้วก็มีคนให้มาอยู่ มาชมความน่ารักของน้องช้างกันนะคะ น้องยังไม่มีชื่อนะคะ คุณแม่ชื่อเมย์นะคะ คุณพ่อชื่อลีโอนะคะ น้องก็ยังไม่ได้ตั้งชื่อให้นะคะ ไม่รู้ว่าจะชื่ออะไรนะคะ หมดละ หมดละ โอ้ย ฝนตกตัว อันนี้เขาเอาอันนี้มาให้ เอาปลีกล้วยมาให้ เอา อันเจ้าของนี่ชื่อคร่าวๆ นี่ว่าอีหยังเนาะค่ะ คร่าวๆ คันเฮาสิเอิ้นนี่เอิ้นอีหยัง โชค บุญโชค บุญโชคนะคะ คร่าว ๆ ชื่อคร่าวๆ นะ ชื่อคร่าวๆ นะคะ แม่บุญล้อมเนาะ แม่บุญล้อม อ๋อ แม่ชื่อในพิมพ์บุญล้อม ครับ ชื่อบุญโชคนะคะ ขามันใหญ่ ขนหนาไหม ขนมันหนาไหม น่ารักมากๆ เลยค่ะ คุณแม่ก็สมบูรณ์แข็งแรงดีนะคะ กินปลีกล้วยนะคะ โอ้ย ออกแล้ว อันนี้แดนหนึ่งขาแล้วน่ะ จักหน่อยก็หลับแล้วนี่ หลับแล้ว เดี๋ยวก็นอนแล้ว อันเพิ่นสิไลฟ์สดน่ะ เพิ่นกินโตหลับเลย แล้ววันนี้พวกอันผู้เพิ่นน่ะไปบี้ถือ แล้วเพิ่นก็สะดุ้ง กำลังหลับ น้องแข็งแรงมากๆ เลยนะคะ คลอดง่ายด้วยค่ะ น้องคลอดง่าย น้องคลอดตอน 5 ทุ่มใช่ไหมคะ น้องคลอด 5 ทุ่มนะคะ ขอบคุณพี่อินนะครับ ขอบคุณมากๆ แม่อินบอกว่าให้ชื่อไฮเนเก้นใช่ไหมคะ น้องคลอดง่ายนะคะ ตอน 5 ทุ่มนะคะ คลอดมาตอน 5 ทุ่มก็ไม่ได้คลอดตรงนี้นะคะ น้องจะคลอดตรงที่ผูกนอนกลางคืนนะคะ แล้วก็พาเดินมานะคะ พยุงเดินมาแข็งแรงมากๆ เลยค่ะ น่ารักจริงๆ กินหลายโพดเพราะเราอยู่นี่ จะเอาไว้กินมื้อหลังก็ได้ ก็ได้ครับ บ่ต้องให้เพิ่นกินเดียวก็ได้ครับ ให้เพิ่นกินเรื่อยๆ ก็ได้นะครับ สลับหญ้าสลับหยังไปนำแน่ก็ได้ครับ แล้วแต่โลดครับ เอาไว้โลด เจ้าของเห็นช้างกินดีก็ให้กินเนี่ย คือทางนี้คือกัน แต่อยู่นี่เห็นช้างยังกินยังดีนะ ให้กินหมดแล้ว บ่ต้องสายจวด บ่ทันเห็นมาอยู่ คุณแม่ก็กินหัวปลีเก่งนะคะ เนี่ย สะดุ้ง สะดุ้ง อะหล่าคือบ่นอนลง อะหล่าคือบ่นอนลงล่ะลูก นอนลงเลย วะ วะ คุณแม่รู้จักเอาลูกมากครับ เพราะว่าคุณแม่เคยมีลูกสามเชือกแล้วนะครับ หลับได้นี่ เพิ่นยืนหลับแล้วเพิ่นก็สิสะดุ้ง ใช่ครับ สองเชือก ตัวแรกอยู่เชียงใหม่ ตัวที่สองล้ม ตัวแรกอยู่เชียงใหม่ ตัวแรก หน้ายาวเลยลูก มันถูกที่ ตอนนี้ก็ เดี๋ยวนี้ก็ยังอยู่อยู่ ยังอยู่อยู่ ตัวแรกยังอยู่ เอาพอเขา ประมาณ 7 ปีอะครับ 7 ปี ขายแม่นบ่ครับ คือผมล่ะ ผม ตามความเชื่อ ครับ คือกัน พอก็ให้ขาย ผู้เฒ่าอยู่บ้าน แม่นครับ ม่นครับ แม่นครับ พ่อกับเชื่อจังซั่นคือกันก็เลย เชื่อตามตำราน่ะเนาะ ผู้เฒ่าเกิดมาก่อน ทีแรกพ่อก็ว่าสิ เขาขายให้พระเลี้ยงที่นี่ ผมเลี้ยงผู้เดียวเนาะ เพิ่นย้านมันบ่ไหวนะ ขายเขาลูก ไปดูดข้าวเดียวเบิ่งน้ำนม หัวนมใหญ่ขนาด ตะกี้มันโปจังซี่บ่ครับตอนก่อน บ่ อ๋อ กำลังมาดูดตัวหัวนมมันไป เดี๋ยวผมออกไปกดเงินก่อนนะครับพี่อินครับ เดี๋ยวเอามาให้พี่ขวัญ นี่อย่าไปเล่นลูกอันนี้อ่ะ กลับแล้ว กลับบางเสาไปเกี่ยวหญ้า หรือว่าพี่อินจะโอนเข้าบัญชีที่ควร ตามที่อินสะดวกครับ หรือจะให้ผมกดให้ก็ได้นะครับ ผู้ใดอาลี่ เพราะว่าอยู่ตรงนี้ก็อยู่ไม่ไกลจากตลาดเท่าไหร่ครับ ประมาณ ลุงไปเอาช้างมาเอามื้อใดตอนนี้ 2 กิโลนะครับ มาเอามื้อใด อยากบอกว่าพ่อ ทับก่อน หล่อมากเลยครับพ่อ พ่อหล่อมาก มาตั้งแค่กินหลายๆ น้ำนมลูกจะได้หลายๆ แม่มี่ จักเล็บค่ะนี่ 18 เล็บ โอนเข้าบัญชีครับ เดี๋ยวผมออกไปกดให้นะครับพี่อินครับ ขอบคุณมากๆ นะครับ เออ มาแล้ว มาแล้ว อ๋อ ได้ครับ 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 เออ ง่ายดีครับ ขอบคุณพี่ลินครับ ผมก็ซื่อๆ เนาะ ไอ้พี่ลุงมากครับ ขอเลขบัญชีหน่อยครับ อันนี้ไปให้ เอาไปให้เนาะ พอดีพี่อินครับ พี่อินเพิ่นโอนรับขวัญลูกช้าง แม่น ขอบคุณครับ สะพานบุญคนสวย มาหลงรักชายน้อยเพิ่มอีกคน สวัสดีครับพี่แยมนะฮะ พี่อินให้รับขวัญ 1,000 ครับ เดี๋ยวผมจะโอนให้เด้อ ขอบพระคุณพี่อินมากๆ ครับ พี่อินครับ ครับ น้องกวาง น้องกวางโอนให้ เอาโทรศัพท์พ่ออยู่ไหน เออ บอกเอาแป๊บนึงนะจ๊ะ ครับ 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 เดี๋ยวผมโอนให้ครับพี่อินครับ แป๊บหนึ่งนะฮะ พอดีมีคนอยากได้ลูกช้างด้วยนะ พี่แยมครับ แข็งแรงมากๆ ครับ ดูน้องกินนมครับ ตีดากให้แน่พ่อควัน ใช่ครับพี่อินครับ พ่อควันตีดากให้แน่ บ่เป็นหยังดอก เขาบ่ได้จับมือเพิ่น อ๋อครับ ยังแม่เขาบ่ห่วงหรอก ลืมเอาเจลยังมานะครับ เป็นหยังนะครับ เดี๋ยวมื้อหลังก่อน พี่เล็กสวัสดีค่ะ สวัสดีทุกๆ ท่านค่ะ ขอบคุณพี่อินนะครับ ที่ น้องกำลังกินนมนะคะ ขอบคุณพี่นุช ขอบคุณพี่ลินนะครับ กินคัก นมก็มีกล้วยและกีกล้วยนะครับ มีแต่ปีใหญ่ๆ เลยครับ สวยมากๆ เลยนะ ออกมาข้างนอกนะครับ มาเจอร้านข้างนอกปี อยู่รัตนากรบ่ค่อยปานใด ปีกล้วยมันพอราคาพอนี่อยู่ ถุงละ 100 คะแนน แต่ว่าข้างนอกเขาอาจจะขายแพงกว่านี้อยู่ ว่านั้นเป็นร้านส่งแหม เป็นอันนี้มันก็เลยบ่อันนี้ปานใด ได้มัดสะดือบ่ค่ะ บ่ อันนี้สะดือหอย สะดือก็บ่ขาด เป็นหยังบ่ครับ ไอ้ค่าแต่ยานะ ค่าแต่ยา เดี๋ยวมันก็แห้งไปเรื่อยๆ ประมาณอาทิตย์หนึ่งก็แห้งแล้ว เอาตะดีนใส่เนาะ แม่นบ่ เพื่อบ่ให้แมงมันตอมเนาะ ชื่อเล่นบ่ อัน มีอันนั้นบ่ เพิ่นก็ว่ามันดีเด้ค่ะ ก้อนนั้นน้องออกมาตอนอันนี้แหม นี่มันนะ แม่น นี่หุ่นเดียวบ่ แม่นอีหลี ผู้เฒ่าเพิ่นว่าดีเด้ค่ะ สิให้ติ คันให้ก็เอาค่ะ เพราะว่าอัน บ่แม่นหาย ระวังมันหายบ่ มันหายเด้ เพราะว่าของสร้างน้องมงคลแหมค่ะ ของนาตยาเนาะ ลูกนาตยา บ่ฮู้คือกัน พากันเอาวางไว้ บัดนี้หลวงพ่อเพิ่นถามแม่ เพิ่นถามแม่ เพิ่นว่านั่นตัวของดีพะนะ ก็เลยฮู้แหมค่ะ เครียดให้แม่ เครียดให้แม่เฉย แม่ดิ้นดุ เครียด จักหน่อยเพิ่นก็ขู่หั่นตั๋ว โอ้ย ได้ยินแต่เสียงฮ้องเนาะ เออ เมื่อคืนได้ยินแต่เสียงว่า อู้ อู้ เพิ่นขู่แม่ แม่นแม่มึงใส่มาพี่ละบ่ ค่ะ สำหรับคลิปนี้นะคะ ก็ขอบพระคุณนะคะ ขอบพระคุณคุณพ่อคุณแม่ ขอบพระคุณพี่ๆ น้องๆ FC ที่น่ารักทุกท่านเลยนะคะ ที่ได้เข้ามารับชม น้องช้างกับครอบครัวน้องนาตยาพิวาสนานะคะ ก็ขอฝากครอบครัวน้องนาตยาพิวาสนาไว้ในอ้อมอกอ้อมใจด้วยนะคะ ก็มาถ่ายลงคลิปนะคะ น้องช้างน่ารักน่ารักเพิ่งคลอดนะคะ ก็น้องมีช่องนะคะ น้องชื่อช่องอะไรนะคะ น้องเมย์นะคะ ช่องทางน้องเมย์นะคะ น้องมีช่องอยู่นะคะ ก็ฝากเข้ามาติดตามได้นะคะ ฝากกดไลค์กดแชร์นะคะ กดกระดิ่งแจ้งเตือนเพื่อจะไม่ได้พลาดคลิปต่อๆ ไปกับครอบครัวน้องนาตยาพิวาสนาด้วยนะคะ สำหรับคลิปนี้ขอตัวลาไปก่อนค่ะ ขนข้างบนสีดำแต่ข้างล่างเป็นสีขาว ขอบคุณครับ